สวัสดีครับพี่น้องครับ มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกรบ้านดงหมากไฟครับ ใช่ครับ ครับพี่น้องครับ มื้อนี้ก็พาพี่น้องมากินข้าวเนาะครับเนาะ เป็นข้าวเที่ยงครับ อันต้นสิฟ้าวไปเบิ่งอันนี้พี่น้อง ไปเบิ่งตู้กับข้าวเนาะครับเนาะ อ้ายกรไปเบิ่งตู้กับข้าวครับ ไอ้สิกินข้าวแล้วก็สิเข้าไปโพนทรายเนาะครับเนาะ เบิ่งถ้ามันเหลือเวลาช่วงแลงก็สิไปเลาะป่าหน่อไม้ครับ ว่ามื้อนี้บ่ได้ไปหน่อยก่อน มื้อนี้พักผ่อน ทีแรกว่าสิพักผ่อนน่ะพี่น้อง พักผ่อน 1 วัน พักผ่อน 1 วัน แต่ว่าใจก็ฮ่ำฮ้อนนำป่าหน่อไม้อยู่ เกิดละไปน้อ เกิดละไปน้ออยู่ก่อน น่าจะเกิดแล้ว มากินข้าวนำกันนะครับพี่น้องครับ ข้าวมื้อนี้เต็มโต๊ะเลย แบ่งไว้ให้แม่แล้วเหรอครับ แม่กับลุงน่ะ ว่าเราบ่ทันกินตอนนี้เนาะครับเนาะ เราอาจจะกินบ่าย 2 พุ้นแหละ ให้เพิ่นกลับไปก่อน หิวล่ะ สิไปทางใหม่อยู่ ก็เลยฟ้าวมากินก่อนเนาะครับ อันนี้กินนำข่อยปะ ไม่ ตำลาว มีตำไทยอยู่ กรอบดี ตำบักหุ่งร้านนี้บ่ผิดหวังเลยครับพี่น้อง จ้ะ มันเป็นกรอบๆ หน่อยก่อนนะ เส้นไหม มื้อเช้าพากันไปตัดผมอยู่โพนทรายมาครับ ไปแล้วล่ะรอบนึง ไปตัดผมกับไปเบิ่งโต๊ะ นี่โต๊ะที่พี่น้องเห็นนี่ เพิ่นอยากได้มาโดนน่ะ เอามาไว้นั่งกินข้าวหน้าบ้าน นี่น่าจะกินหน่อไม้หน่อยกัน หน่อไม้มาบ้านครับเนี่ย ขายบ่เบิดสองถุง ลุงหนาแล้วตำแจ่วกะปิไว้ วางก่อน เมื่อวานครับพี่น้อง ถ้าพี่น้องได้เบิ่งคลิปไปหาหน่อไม้เมื่อวานเนาะ มันสิมีอยู่กอหนึ่งพี่น้อง กอที่ว่ามันมีอยู่สองยอดนะครับ ที่ต้นเอาเสียมสับน่ะ พอมาเบิ่งในคลิปปุ๊บ จังใดก่อน ยังมี มันมีอีกหน่อหนึ่งครับ อยู่ข้างๆ กัน ถ้าแนมเข้าไปบ่เห็นดอก แต่กล้องเอาโทรศัพท์ตั้งลงล่างเนาะ ถ่ายไปมันก็เห็น แล้วก็มาเห็นหน่อไม้อยู่เฮือน เสียดายเลยบัดนี้ก่อน หน่อบักใหญ่หนึ่งเนาะ เข้าไปเอากัน เอาเพิ่นมาไปเห็นก่อน กินมาเนี่ยกัน ไม่ต้ม กินปะ มันจะก็ได้ ลองกิน กินกับแจ่วกะปินะ มันเข้ากันอยู่นะ โอ้ จุ่มปิด น้ำจิ้มไก่ มีแจ่วกะปิอยู่เด้ อยากขายของเก่งๆ คือเพิ่นหน่อยก่อนเนาะ อยากขายของเก่งๆ คือเพิ่นหั่น เวลาขายของหั่นอยากอาย อยากอาย ขายไม่เป็น ตะกี้ตนเคยไปขายของอยู่แม่น้ำสองสีครับ อยู่อุบลนะพี่น้องครับ หลายปีแล้วล่ะ 10 กว่าปีแล้วมั้ง แต่สมัยเรียนจบใหม่ๆ ก่อน ขายของที่ระลึกไอ้ก่อน พอเรียนจบมาก็ได้ไปขายของ ขายของได้บ่จักกี่เดือนหรอกครับ อายุครบก็ได้ไปเกณฑ์ทหาร ติดใบแดงก็เลยเซาได้ขายครับ เอาถุงทอง มีจานใส่กระดูกไปก่อน มีครับ ว่าเป็นหยัง ใส่จานนี้ครับ ถ้าจะให้มา อันตำบักหุ่งนี่ ไอ้ก่อนลาวบ่กินนำเลยครับ แล้วก็ต้นกินผู้เดียวเนาะ ต้นได้ใส่ช้อนของต้นคันเดียวครับ ถ้ากินได้หลายก็ใส่ช้อนกลางเนี่ยครับ จานนี้ก็ขออนุญาต เพราะว่ากินผู้เดียวนะครับเนาะ ฮ้อนนะครับ แดดเริ่มออกแล้ว สังกะสีมันอบอ้าวลงมา ฮ้อนๆ อยากกินอาหารใดอิหยังเป็นพิเศษบ่ ใต้เหรอ แกงส้ม แกงส้มกุ้ง ใส่มะละกอบ่ กับกุ้งก็ได้ มะละกอก็ได้ แกงส้มกุ้งใส่มะละกอนะ มันสิไปเอามื้อแลง ไปสวนน้องเขาหลอมมื้อแลง ไปบ่ มีแต่แนว มีแต่หม่องอยากไปครับ ทั้งอยากไปหาหน่อไม้ ทั้งอยากไปสวน สุดมือ เมื่อคืนฝนตกแฮงหน่อยก่อน ตกหนัก แต่ว่าตอนนอนบ่ฮู้เรื่องดอกพี่น้อง ตกเถิกๆ ได้ยินแต่ก่อนว่า ตกดึก ตอนเช้ามันตกมาก่อน แต่ว่ามันเช้าว่าตอนกลางคืนมันตก ข้อยละนอนหลับเป็นตาย ก็ได้หลับแล้ว ตอดแจ้งปัด แต่หัวแลงมันมีฝนนะ อันนี้มีลมนะพี่น้องครับ ลมบักแฮงเลย คันแม่นหลังคาสิปลิว ทางภาคอีสานครับ หลายหม่องหลายบ่อนก็คือสิแม่นอยู่ดอกครับ ฝนตกฟ้าฮ้องนะครับเนาะ มื้อคืน ช่วงหัวแลงมันบึม บึม บึมมา บ่ถึง 5 นาทีไป อันตื่นเช้ามาตัวยังแปลกใจเลย ตื่นมา อันเฮือนเป็นเปียกๆ ในก่อน หน้าบ้านเละเบิด อิ่มแล้วเด้บัดนี้ก่อนข่อย ต้มจะอิ่ม บ่ ข้าวเหนียวมัน พุ้นแหละ ค่ำๆ พุ้นแหละ สิหิวอีกเทื่อนึง มันอยู่โต เอิ้นว่าอิหยังก่อน มันอยู่ท้องบ่ ข้าวเหนียว ถ้าข้าวเจ้าแป๊บเดียวก็หิว อิ่มแล้วมานี่ บ้าง ต้องการมัน ว่าสิไปเบิ่งโบกนำพี่น้องครับ เป็นอัน เป็นท่อนะครับ เป็นโบกเอาไว้จะปลูกต้นบักนาว ว่าฝนมันกำลังมา ต้นบักนาวต้นก็บ่มีละ ไว้แต่ปลูกผัก ปลูกบักนาว ปลูกบักพริกแมงซั่นล่ะครับพี่น้อง ปลูกผักขาเนาะครับเนาะ ไป ครับพี่น้องครับ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้นะครับเนาะ ต้นกับอ้ายกรณ์ก็พาพี่น้องมากินข้าวครับ อาจจะไปธุระต่อเนาะครับเนาะ ห่าเทื่อมื้อแลง ห่าเทื่อได้ไปหาหน่อไม้ก็สิเห็นคลิปช่วงแลง ค่ำๆ แหน่ ดึกๆ แหน่จักหน่อยดอกครับ ถ้าได้ไปเนาะครับเนาะ ขอบคุณทุกกำลังใจครับ ที่เข้ามาชมคลิปครับ เดี๋ยวจั่งค่อยพบกันคลิปหน้าครับ สำหรับคลิปนี้ก็ลากันไปก่อนครับ สวัสดีครับ สวัสดีครับ